މި ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެން ތަފާތު މައުޟޫއަކަށް އަލިއަޅުވާލާނަން. އެގޮތުން މި ޕްރޮގްރާމްގަވެސް މި މައުޟޫއަށް ވާހަކަ ދައްކަވާދެއްވާނީ އާދެ، ޕްރޮފެސަރ ޙަސަން ނުގޭލް. ޕްރޮގްރާމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާލަން އިނގޭތޯ. އަދި މިއަދުގެ މައުޟޫއަކީ ވެދަރ، އެހެން ނޫންތޯ؟ މޫސުން. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހިތަށް އަންނަ ސުވާލަކީ، މިދިޔަ ހަފްތާގެ ޕްރޮގްރާމްގަ ޙަސަން ނުގޭލް ވާހަކަ ދައްކަވާލެއްވި މި ގްރެވިޓީ ދެއްތޯ، ދަމާ ބާރު. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަންނަ ސުވާލަކީ، ދަމާ ބާރު މީގެ ސަބަބުން ވަޔަށްވެސް އަންނާނެ ކަންނޭނގެ ކޮންމެސް ކަހަލަ ތަފާތެއް. މި ދުނިޔެމަތީގެ ވައި ހަރުލުން ނޫނީ މައްޗަށް ވައި ދަމާ އެކަހަލަ ގޮތްގޮތް ވާނެ ދެއްތޯ. އެހެންވީމަ އެކަމުގެ ސަބަބުން މޫސުމަށް އެއްވެސް ކަހަލަ ބަދަލެއް އަންނާނެތޯ؟ އަދި މޫސުމަކީ ކޮބާތޯ؟ ތި ދެންނެވި ގޮތަށް މޫސުމަށް ބަދަލު އަންނާނެ އިނގޭތޯ މި ގްރެވިޓީ ދަމާ ބާރުގެ ސަބަބުން. މިސާލަކަށް އަޅުގަނޑުމެން ވައިގެ ފަށަލަ، މި ދުނިޔޭގެ ވަށާގަ މި ވައިގެ ފަށަލަށް ބަލާލިޔަސް ވައިގެ ފަށަލަ ވަރަށް ބޮޑު ބައެއް ރޯލެއް ކުޅޭ މި މޫސުމަށް. އެހެންވެ މި ވައިގެ ފަށަލަ ބިންމަތީ މި ހަރުލައިފަ މި ހުންނަނީ ގްރެވިޓީގެ ސަބަބުން. އެހެންވީމަ އޭގެ ސަބަބުން ވަރަށް ބޮޑު ރޯލެއް ކުޅޭނެ. ދެން ސައިންސްގެ ޒަރީއާއިން އަޅުގަނޑުމެން ބަލާލަންޏާ މި މޫސުން އެހެންނޫންތޯ؟ މޫސުން އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ މޫސުމަކީ މި ކުރީގެ މި ދެންނެވިހެން ވައިގެ ފަށަލަ، ދެން ގްރެވިޓީ އެ ދަމާ ބާރު، ދެން އަދި އިރުގެ އަލި، އިރުވެސް ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ. ދެން އަދި އޭގެ އިތުރުން، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ތަފާތު މި ވިލާތަކާ، ވާރޭ ވެހުމާ، ތޫފާނާ މި އެއްޗިތައް މި އުފެދެނީ މި މޯޝަންގެ ސަބަބުން، މި މޫވްމަންޓްސް، ވައިގެ މޫވްމަންޓްސް މި ކަހަލަ އެއްޗެއްގެ ސަބަބުން އިނގޭތޯ. އެހެން ހަގީގަތުގަ މި އެއްޗިތައް ލާމެހިގެން މި ހިނގާ ހިނގުންތަކަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ ސައިންސުން މި ޑިސްކްރައިބް މި ކޮށްދެނީ ވެދަ އިނގޭތޯ، މި މޫސުން އިނގޭތޯ. ދެން މި އަޅުގަނޑުމެންނަށް އެގޮތުން އަލިއަޅުވާދާނެ މިސާލަކަށް، ކުރީގެ ދެންނެވިހެން މި ވައިގެ ފަށަލަ އެހެންނޫންތޯ؟ މި ވައިގެ ފަށަލަ ހަގީގަތުގަ މި ކިހާ ބަރުދަނެއް ހުރެދާނެ ކަމަށް ހީވޭތޯ؟ މިހާރު ދުނިޔޭގެ ވަށާގެން މި އޮންނަ ވައިގެ ފަށަލަ ކިހާ ބަރުދަނެއް ހުރެދާނެ ހީވޭތޯ؟ ދުނިޔެވެސް ފުދޭވަރަކަށް ބޮޑު. ބޮޑު، އެހެންނޫންތޯ؟ ދެން އޭގެ މި މެޓްރިކް ޓަނުން ބަލަންޏާ، މި ޓަނަކީ ދެން ގާތްގަނޑަކަށް މި އާދައިގެ މި ކާރެއްގެ ބަރު މި އިނގޭތޯ. އެގޮތުން ބަލަންޏާ މި އަޅުގަނޑު މި ސައިންޓިސްޓު މި ބަޔާންކޮށްފަ މި ގާތްގަނޑަކަށް 5.5 ކުއަޑްރިލިއަން. މި ކުއަޑްރިލިއަން، މިލިއަންއަކީ ގާތްގަނޑަކަށް މި މިލިއަންއަކީ އެކެއްގެ ފަހަތަށް މި ހަ ސުން ޖެހީމަ، އެހެންނޫންތޯ؟ މި ކުއަޑްރިލިއަންއަކީ އަނެއް އެކެއްގެ ފަހަތަށް 14 ސުން ޖެހީމަ. އެހެންވީމަ ވަރަށް ބޮޑު، ވަރަށް ބަރުވާނެ ހަގީގަތުގަ ދުނިޔޭގެ ފަށަލައިގެ މި ވައިގެ ފަށަލަ، ދުނިޔޭގެ ވަށާ މި ވައިގެ ފަށަލަ. ދެން އޭގެ ސަބަބުން. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން ފާހަގަކޮށްލެވިދާނެ މި މޫސުމަށް އަންނަ ބަދަލުތައް ދެނެގަތުމަށް އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ މި އިރު. އިރަކީ ކިތަންމެ ދުރުގަ ހުއްޓަސް އިރުގެ ރޭޑިއޭޝަން ދުނިޔެއަށް އެބަ އާދޭ. އެހެންނޫންތޯ؟ ދެން އިރުގެ އެ އަންނަ ރޭޑިއޭޝަންގެ ތެރޭގަ ހާއްސަކޮށް މި ޝޯޓް ވޭވް ރޭޑިއޭޝަން ކިޔާ އެއްޗެއް އިނގޭތޯ؟ ޝޯޓް ވޭވް ރޭޑިއޭޝަން ކިޔާ އެއްޗެއް މި އަންނަނީ ދުނިޔެއަށް. ދެން ފާހަގަކޮށްލެވޭ ހަމަ އޭގެ އިތުރު ދުނިޔެއިން އެބަ ރޭޑިއޭޝަންތަކެއް އެބަ ޕްރޮޑިއުސް ކުރޭ ދުނިޔޭގެ. މިސާލަކަށް ދުނިޔެ އަޅުގަނޑުމެން ނަގާފިޔާ ދުނިޔެ އެންމެ އަޑިއަށް އަޅުގަނޑުމެން ދިޔަ އެންމެ އަޑި ގޮއްސަ އެތައް ބަލާލާފިޔާ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ ފާހަގަ ހީވަނީ؟ ޝަޒޫއަށް. މިސާލަކަށް އަޅުގަނޑުމެން ދުނިޔެ ކޮންނަމުން ކޮންނަމުން ގޮސް ދުނިޔެ އެންމެ ސެންޓަރ ދިޔައީ އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ހޫނުވާނެހެން. ވަރަށް އަލިފާން ކަހަލަ އެއްޗެއް އަލިފާން އަނދާ ހުންނާނެ. އެހެންވީމަ އެތަން އޭގެ ސަބަބުން ރޭޑިއޭޝަންތަކެއް އެބަ އުފައްދާ އިނގޭތޯ؟ ޝައްކެއް ވެސް ނެތް ނޫންތޯ އެހާ ހޫނުވީމަ ދެއްތޯ؟ އެހެންވީމަ އެ ރޭޑިއޭޝަންތައް ދުނިޔެ މި ބޭރަށް މި އަންނަނީ އިނގޭތޯ؟ އެ ރޭޑިއޭޝަން މި ކިޔަނީ ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަން. ދެން އެ ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަންއާ މި ދެންނެވި ޝޯޓް ވޭވް ރޭޑިއޭޝަންއާ މި ދޭތި ވެސް މޫސުމަށް ވަރަށް ބޮޑު ރޯލްތަކެއް ކުޅޭ. ދެން ފާހަގަކޮށްލެވިދާނެ ކަންނޭނގެ މިސާލަކަށް އަޅުގަނޑުމެން މި ބިންމައްޗަށް އަޅުގަނޑުމެން ބިން ނަގާފަ، މިސާލަކަށް އާތް މި ލެވަލްގަ ނަގާފަ، ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ނެގިދާނެ މިސާލަކަށް ތަންކޮޅެއް އުސްތަނެއް، ފަރުބަދަ. ފަރުބަދަ މަތި ކިހިނެއްތޯ ވަނީ ބިމާ ބަލާއިރު؟ މި ފަރުބަދަ ދެއްތޯ؟ ފަރުބަދަ އާންމުކޮށް ފިނިތޯ ވާނީ ނޫނީ ހޫނުތޯ ވާނީ؟ މި ގިނަ ފަހަރަށް އަޅުގަނޑަށް ފެންނަނީ ބިމަށްވުރެ ބޮޑަށް ފަރުބަދަ މަތީގަ ސްނޯ ވެސް އުފެދިފަ ހުންނަތަން ފިނިކަން އިހްސާސް މި ކުރެވެނީ. އަޅުގަނޑު ހިތަށްވެސް އަރާ އިރާ ބޮޑަށް ކައިރިވާނީ ފަރުބަދައެއް ބިމަށްވުރެ. ދެން ކީއްވެބާއޭ ފަރުބަދަ މަތި ކްލިފް ދެއްތޯ؟ އެ ހިސާބުގަނޑު މިހާ މި ފިނިވަނީ. އޭގެ މި ވާގޮތަކީ ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން މި ދެންނެވި ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަން ދުނިޔެއަށް މި ނިކުންނަނީ އެހެން ނޫންތޯ؟ އެ ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަން އެހެންވީމަ ދުނިޔެއާ އެންމެ ކައިރިވާނީ އެ ހޫނުމިން. އެހެންވީމަ ދެން ދުނިޔެއިން ދުރަށް މައްޗަށް ދާ ވަރަކަށް ވާގޮތަކީ އެކަލަ މި ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަން ކުޑަވާނެ. އެހެންވީމަ އަސްލު ދުނިޔެ މަތި އެހާ ހޫނުވެފަ މައްޗަށް އަރާ ވަރަކަށް ފިނިވަމުން ފިނިވަމުން ދަނީ. ދެން ވަކި ހިސާބަކަށް ގޮއްސަ އިރާ ކައިރިވާ ވަރަކަށް ދެން އަނެއްކާވެސް ހޫނުވާނެ. އިނގޭތޯ؟ އަދި ކޮންމެއަކަސް ވަރަށް ތަފާތު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ. އަދިވެސް ކުރިއަށް ވަރަށް ގިނަ ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް މިވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ ރިޕޯޓަކަށް އިތުރު މައުލޫމާތު ހޯދާލުމަށް ހަމަ. މީގެ 4.6 ބިލިއަން އަހަރު ކުރިއަށްދާއިރު ދުނިޔެއެއް ނުފެންނާނެ. ފެންނަނީ ވަރަށް ވެސް ކުދިކުދި ޒައްރާތަކެއް ފަދަ އެއްޗެހި. މި ތަކެތި ގޭސްތަކެއްގެ ނެބިއުލާއިން އުފައްދާފަ ހުރި ހުރުން ފެންނާނެ. ޒަމާނުން މިތަކެތި ދިޔާ އަދި ހަރު އެއްޗެއްސަށް ބަދަލުވި. މީގެން ބައެއް ތަކެތި ފިނިވެގެން ބައްރުތަކާ ކަނޑުތައް އުފެދުނު. ނަމަވެސް އަދިވެސް ދުނިޔޭގެ މެދުގަ ވަނީ އަނދަ އަނދާ ހުރި އަލިފާން. ވައިގެ ފަށަލަ މިވަނީ ދުނިޔޭގެ ބިން އަދި ކަނޑުގެ ސަތަހައިގެ މަތީގަ. ސައިންސް އިލްމުވެރިން ލަފާކުރައްވާ ގޮތުގަ ވައިގެ ފަށަލަޔަކީ ދުނިޔޭގެ ތެރެއިން ނުކުމެފަވާ އެއްޗެއް. މި އުފެދުނީ ރޭޑިއޯ އެކްޓިވް ހޫނުގަ. ނަމަވެސް މި ޒަމާނުގެ މިންތަކަށް ބަލާއިރު މި ފަށަލަ އޭރުވަނީ އިންސާނުން ނޭވާ ނުލެވޭ އެއްޗެއްގެ ގޮތުގަ. އެއީ މީތޭން، އެމޯނިއާ އާވި އަދި ނިއޯން ގޭހުން ފުރިފަވާ އެއްޗެހި. އޭގަ އެއްވެސް ގޮތަކަށް އޮކްސިޖަންއެއް ނެތް. ނަމަވެސް ޔުނިސެލިއުލާ މާއްދާތައް އުފެދެމުން އައުމާއެކުގަ އޮކްސިޖަން އުފެދި އޭގަ ވައިގެ ފަށަލަ ހެދުނު. އެތަކެއް މިލިއަން އަހަރުތަކެއް ފާއިތުވެ މިތަކެތި ގިނަވެ މިހާރު އަހަރުމެން ނޭވާލާ ވައި އުފެދުނު. މިވަގުތު ނުވަތަ މި ޒަމާނުގަ ވައިގެ ފަށަލަ އެކުލެވިގެން ވަނީ 78% ނައިޓްރޯޖަން، 21% އޮކްސިޖަން، 0.9% އާގަން، 0.3% ކާބަން ޑައޮކްސައިޑްގެ މައްޗަށް. އަދި ބާކީވާ 0.07%އަކީ އާވި، ހައިޑްރޮޖަން، އޯޒޯން، ނިއޯން، ހީލިއަމް، ކްރިޕްޓަން އަދި ޒިނޯން. މީ ވައިގެ ފަށަލަ އެކުލެވިގެންވާ ތަކެތިތޯ މީ އުފެދިދާނެ ސުވާލެއް. ޖަވާބުގަ ދެންނެވޭނީ ނޫނެކޭ. އެއީ ކުރިން ބުނެވުނު ފަދައިން މިހާރުވެސް އުފެދުމުގެ މަރުހަލާ ކުރިއަށް ދާތީވެ، ގިނަ ދުވަހުން ތަކެއްޗަށް ބަދަލު އަންނާނެ. އަދި އިންސާނުންގެ ސަބަބުން ވެސް މިއަށް އެއީ ވައިގެ ފަށަލަޔަށް ބަދަލު އަންނާނެ. އެހެނީ ދުނިޔެއަށް މީލާދީން 1800ގެ އަހަރުތަކުގެ ތެރޭގަ އައި ސިނާއީ އިންގިލާބަށް ފަހުގަ ދުނިޔޭގެ މޫސުމަށް ބަދަލުއައި. އަދި ބައެއް މީހުން އޭގެ އެތަކެއް ދުވަސްތަކެއް ކުރިން އުފައްދާފަވާ ދަނޑުވެރިކަމުގެ އިންގިލާބަށް ފަހުވެސް ދުނިޔޭގެ ވައިގެ ފަށަލަޔަށް ބަދަލުތަކެއް އައިކަމަށް ބުނެވޭ. ތިމާވެށީގެ ސައިންޓިސްޓެއް ކަމުގަވާ ވިލިއަމް އެފް ރުޑިމެންޓް ސިފަކުރައްވާ ގޮތުގަ މީގެ 8000 އަހަރު ކުރިން ކާބަން ޑައޮކްސައިޑްގެ މިންވަރު ގިނަވާން ފެށި. އެއީ އޭޝިޔާގަ، ޚާއްޞަކޮށް އިންޑިޔާޔާ ޔޫރަޕްގަ ދަނޑުވެރިކަން ފެށި ތަކެތި އަންދާ ހެދުމުގެ ސަބަބުން ކަމުގަ ހާމަކުރޭ. އަޅުގަނޑުމެން މީގެ ކުރިން ވާނީ އަޅުގަނޑުމެން ނޭވާލާ ވައިގެ ނިޒާމާ، އޭގެ ކެމިކަލް އަދި ވައިގެ ފަށަލަ އެކުލެވުމާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ. އަޅުގަނޑުމެންގެ ޖައްވުގަވާ ވިލާތައް ސެޓެލައިޓްތަކުގެ ކައިރިން ބުރުޖަހަމުން ދާއިރު އުފެދޭ ސުވާލަކީ، ޖައްވު ނިމޭ ހިސާބަކީ ކޮބައިތޯ، އަދި ވައިގެ ފަށަލަ ފެށެނީ ކިހާ ހިސާބަކުންތޯ؟ އެއްވެސް ހާލެއްގަ ވައިގެ ފަށަލަޔާ ޖައްވާ ދެމެދުގަ ވަކި ފާހަގަކުރެވިފަވާ އިމެއް ނެތް. އެނގޭހާވެސް އެއްޗަކީ ކަނޑުގެ ސަތަހައިން 600 މޭލު ނުވަތަ 1000 ކިލޯމީޓަރުން ވައިގެ ފަށަލަ ތުނިވާކަން. ވައިގެ ފަށަލަ ވަނީ ބިމުގެ މަތީގަ. އަދި އެ ވަނީ ހިސާބެއްގަ ހިފެހެއްޓިފަ. އެއީ މި ބިމުގަވާ އެހެނިހެން ތަކެތި ދަމާ ބާރުގެ ޒަރީޢާއިން ހިފެހެއްޓިފަވާ ގޮތަށް. ވަޔަކީ ލުއި އެއްޗެއް ކަމަށް ބުނެވޭ އިރުގަ ވައިގެ ފަށަލަ ވަނީ 5.5 ކުއަޑްރިލިއަން ޓަނު ނުވަތަ 4.99 ކުއަޑްރިލިއަން މެޓްރިކް ޓަނުގެ ބަރުދަނުގަ. އެއީ އަދަދުގެ ފަހަތުގަ 14 ސުމެއް އެކުލެވިފަވާ ބޮޑު އެއްޗެއް. އަދި އެއީ ވައިގެ ފަށަލަ ހިނގުމަށް ލެވޭ ޕްރެޝަރ. އިރުގެ ނިޒާމް އަދި ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަން. އިރުން ވަރަށް ގިނަ އަދަދެއްގެ ހަކަތަ ބޭރުކުރެވޭ. އަދި ޖައްވުގަ މިތަކެތި ޝޯޓް ވޭވް ރޭޑިއޭޝަނެއްގެ ގޮތުގަ ދަތުރުކުރޭ. އަދި އެ ބާރުގެ ވަރަށްވެސް ކުޑަ މިންވަރެއް ދުނިޔޭގެ ބިމަށް އާދޭ. އެހެނަސް ވައިގެ ފަށަލަ ހޫނުވަނީ ހަމައެކަނި އޭގެ ސަބަބަކުންނެއް ނޫން. ނަމަވެސް ބިމުން ނުވަތަ ދުނިޔެއިން އުފެދޭ ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަނެއްގެ ސަބަބުން. ސުވާލަކީ، ދުނިޔޭގެ ވައިގެ ފަށަލަޔަށް އިރުގެ އަލިން އަންނަ ރޭޑިއޭޝަނަށްވުރެން ފަސޭހައިން ދުނިޔެއިން އުފެދޭ ރޭޑިއޭޝަން ދަމާގަންނަނީ ކީއްވެތޯ؟ އިރުގެ ނިޒާމުން ދުނިޔެ ޗާޖު ކުރެވޭ ނަމަ، ބޭރު ކުރެވޭނީ ލޯންގް ވޭވް ރޭޑިއޭޝަން. ނަމަވެސް އާވި އަދި ކާބަން ޑައިއޮކްސައިޑް މާއްދާތަކުން ޝޯޓް ވޭވް ދަތުރުކުރަނީ ކިރިޔާ. އެހެން ނަމަވެސް ބިމުގެ ލޯންގް ވޭވް މާ ފަސޭހައިން ދަމާގަނޭ. މިހެންކަމުން ފަރުބަދަޔަކަށް ނުވަތަ އުސް ތަނަކަށް އަރާ މީހަކަށް މައްޗަށް އެރިއެރިހެން ފިނިވޭ. އެއީ އިރާ ކައިރިވުމުން ހޫނުވުމުގެ ބަދަލުގަ. ވައިގެ ފަށަލަޔަށް ބާރު ހިނގާ ދެ ސަބަބެއްވޭ. އެއީ ދަމާ ބާރުގެ ނުފޫޒު ހިނގާ ވައިގެ ޕްރެޝަރ އަދި ސޯލާޔާ ޓެރެސްޓްރިއަލް ރޭޑިއޭޝަންގެ ނުފޫޒު ހިނގާ ވައިގެ ފިނިހޫނުމިން. އެކަމަކުވެސް މި ބައިގަ ހުންނަ ގޭސްތައް އެއްތަނެއްގަ ހަރުލާފައެއް ނުހުރޭ. އެ ގޭސްތައް އަރި ހުރަހަށް ދަތުރުކުރޭ. ވަރޓިކަލް ވައިގެ ކަރަންޓުތައް އަންނަނީ ޕްރެޝަރ އަދި ފިނިހޫނުމިނުގެ ސަބަބުން. ވައި ހޫނުވުމުގެ ސަބަބުން މި ބައިގަ ހުންނަ މޮލެކިއުލްތައް އަވަސް އަވަހަށް ދަތުރުކުރޭ. އަދި ވައިގެ ޑެންސް ދަށްވެފަ ޓްރޮޕޮސްފިޔާޔާ ޖެހެންދެން ބޯވޭ. އެހެންކަމުން ފިނިވޭ. އަދި ހޫނު ޓްރޮޕިކް ސަރަހައްދުގަ ބޯވެފަ ދެ ޕޯލްގެ ސަރަހައްދުގަ ހިމަވޭ. ފިނިހޫނުމިން އެއްވަރެއްގަ އަބަދުވެސް ހުންނަނަމަ، އަދި ވައިގެ ފަށަލައިގަ ހޫނުމިން އަދި ފިނިމިން އެއްވަރެއްގަ ހުންނަނަމަ، އަބަދުވެސް ދުވާލުގަޑީގަ ދާހިއްލާފަ ރޭގަނޑުގަޑީގަ އޭގެ އިދިކޮޅު އިހުސާސް ކުރެވޭނެ. އެކަމަކު ހަގީގަތުގަ ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ފިނިހޫނުމިން ތަފާތު. އަދި ހަމަ އެހެންމެ ދުވާލުގެ އަލިކަން ބިމުގެ އެއްބަޔަށް އިހްސާސް ކުރެވޭއިރުގަ އަނެއްބަޔަކަށް ރޭގަނޑު އަނދިރިކަން އިހްސާސް ކުރެވޭނެ. އެއްބައި ރަށްރަށަށް އިރުގެ އަލިކަމާ ހޫނުކަން ފުރޭނިގެން އަންނައިރުގަ އަނެއްބައި ރަށްރަށަށް އެކަން ސީދާކޮށް އިހްސާސް ކުރެވޭނެ. މިކަމުގެ ހެއްކަކީ އިރު އަރަމުން އަންނަ ވަގުތުގަ އަލިކަން މަޑުވުމާ އަދި މެންދުރުގަޑީގަ އަލި ގަދަވުން. ފިނިހޫނުމިން އެއްތަނުން އަނެއްތަނަށް ތަފާތުވޭ. އެއީ ބިމުގަވާ ސަރަހައްދުތަކުގެ ފިނިވުމާ ހޫނުވުމުގެ މައްޗަށް ބިނާވެފަވާ ކަމެއް. ސިމެންތި އަޅާފަވާ ތަނެއްގަ ހުސްފަޔާ ހުރުމުން ހޫނު ވާވަރު އިހްސާސް ކުރެވޭނެ. އަދި އެ ހޫނު އަނބުރާ މައްޗަށް ދާނެ. އެހެންކަމުން ނިންމަން ޖެހޭނީ ހޫނު އަނބުރާ މައްޗަށް ދާނެ ކަމުގަ. ދުނިޔޭގަ ވާ އުސް ތަންތަން، ވިލާގެ ފަށަލަތައް، އޯޝަން ކަރަންޓް ދުނިޔޭގެ ފިނިހޫނުމިނަށް އަސަރު ކުރުވާ. އެއްދިމާއެއްގަ ވައިގެ ހޫނުމިން މައްޗަށް ދާއިރަށް ޖެހިގެން އަންނަ ބައިގަ ޕްރެޝަރގެ ސަބަބުން ވައި ގަދަވޭ. ވަރަށް އާދައިގެ މިސާލެއްގެ ގޮތުން ބޮޑު ސިޓީއެއް ބައްލަވާ. އެއީ ސިޓީގަވާ ބޮޑެތި އިމާރާތްތަކުން ހޫނު ދަމާވަރު ރަށްފުށުގެ ސަރަހައްދުތަކަށްވުރެ ބޮޑުވާނެ. ހަމަ އެއާއެކުގަ ރޭގަނޑު ވުމުން އޭގެ އިދިކޮޅަށް ވައިގެ ބުރު ބަދަލުވެގެންދޭ. އެއީ ފިނިވާން ފަށާ. ބަދަލުވަމުންދާ ވައިގެ ބުރުން ދޭހަކޮށްދެނީ އާދައިގެ ކޮންވެންޝަން ސެލްއެއްގެ މިސާލު. ކޮންވެންޝަން އުފެދެނީ އެއްޗެއްގެ ތެރޭގަ ބިޔަ ދައުރުވުންތަކަކާ ބަދަލުވުންތަކެއްގެ ސަބަބުން. ބަދަލުވަމުންދާ ފިނިހޫނުމިން އަދި ޕްރެޝަރަކީ ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން އުފެދިފަވާ އެއްޗެހި. އެއްވެސް ގޮތަކަށް ދައުރު ނުވާ އަދި ރޭގަނޑު ނުވާ ދުނިޔެއެއް އިހްސާސް ކުރައްވާ. އަދި އެހާ ހިސާބުން ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށެއްގެ ތަސައްވަރު ކުރައްވާ. އެހެނީ އީކުއެޓޯރިއަލް ބެލްޓްގަވާ މި ރަށްތަކަށް އަބަދުމެ އިހްސާސް ކުރެވެނީ އެއް ހޫނުމިނެއް. ނަމަވެސް އޭރުން ދުނިޔޭގެ ދެކޮޅަށް ފިނިވަމުން ދާނެ. އަޅުގަނޑުމެންގެ ދުނިޔެ ބުރުޖަހަމުންދޭ. އެހެންކަމުން ހައިޕޮތެޓިކަލް ޓޫ ސެލް މޮޑެލްއެއްގެ ދައުރުވުމާ އެއްގޮތަށް ދުނިޔޭގެ ދައުރުވުން ބިނާކުރުމުން ފުށުއަރާގޮތްވޭ.